ఈ వీడియోలో మనం చేయబోయే రెసిపీ పేరు చట్పటా ఇమ్లీ. అంతకంటే ముందు మేక్ ష్యూర్ టు సబ్స్క్రైబ్ రహమత్ రసోయి. చట్పటా ఇమ్లీకి కావాల్సిన పదార్థాలు: చింతపండు, ఎండుమిరపకాయలు, కరివేపాకు, జీలకర్ర మరియు ఉప్పు సేమ్ అమౌంట్లో తీసుకోవాలి. దీనికి 3 times నేను ఇక్కడ చక్కెర తీసుకున్నాను. ఇందులో చక్కెరలో 1/3 అమౌంట్ గార్నిషింగ్ కోసం. ముందుగా పొడి పదార్థాలను గ్రైండ్ చేసుకుందాం. కరివేపాకు, ఎండుమిర్చి తక్కువ వేసుకోండి, లేకుంటే చాలా కారంగా ఉంటుంది. నేను చెప్పిన 1/3 అమౌంట్ ఇది గార్నిషింగ్ కోసం. ఇప్పుడు ఇందులో చింతపండు యాడ్ చేసుకుందాం. ఇందులోకి సరిపడినంత వాటర్ యాడ్ చేసుకుందాం. ఈ రెసిపీ నాకు మా అమ్మమ్మ నేర్పించింది. ఇది మొత్తం గ్రైండ్ చేసుకున్న తర్వాత ఇలా వస్తుంది. ఇలా టెక్స్చర్ వచ్చిన తర్వాత మనం తీసేసుకోవాలి. ఇప్పుడు మనం గార్నిష్ చేసుకుందాం. చట్పటా ఇమ్లీ రెడీ. Please like, share, subscribe and click bell icon.